비구름이 물러가면서 하늘은 거쳤습니다. 하지만 반짝추위가 찾아왔는데요. 그래서 오늘은 맑아진 하늘과 추워진 날씨에 관련된 우리말을 모아봤습니다. 살펴볼까요? 먼저 준비한 말은 벗개다입니다. 안개나 구름이 벗어지고 날이 맑게 개다라는 뜻을 지닌 순우리말인데요. 예문으로 적용해 보겠습니다. 날이 벗개길 원했지만 끝내 비가 왔다. 벗겐 하늘 위로 새가 날아올랐다와 같이 활용이 가능합니다. 다음으로 준비한 말은 비거스렁입니다. 오늘 같은 날씨에 딱 어울리는 뜻을 지녔는데요. 비가 갠 뒤에 바람이 불고 기온이 낮아지는 현상을 의미합니다. 문장에 적용해보면요. 비가 그치고 난 뒤 비거스렁이를 하느라고 바람이 몹시 매서웠다와 같이 사용할 수 있습니다. 오늘 벗긴 하늘은 반갑지만 비거스렁이에 감기 걸리기 쉽습니다. 급격한 기온 변화에 건강 상하지 않도록 조심하셔야겠습니다. 그럼 오늘의 우리말 벗개다와 비거스렁이 다시 한번 정리해보면서 우리말 날씨 마치겠습니다.